네, 나 진짜 너무 닮았어요. 안 닮지 않아? 성격이 비슷한 것 같아요. 네이버 성격이 또 있어요. 처음 한 것 같아요. 꼬리! 꼬리 흔들려. 귀엽죠? 귀엽죠? 우리 집. 레일라 너무 신기하고. 우리 집을 키우고 있는. 이렇게 미소 짓고 있어요. 입꼬리가 약간 저렇게 있어요. 입꼬리가 올라가요 이렇게. 레일라. 우리가 키우고 있는 레일라예요. 아 잠깐만 하지마. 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 너무 귀엽죠? 비스코. 귀엽죠? 귀엽죠? 진짜 귀엽지 않아. 진짜 귀엽죠? 진짜 귀엽죠? 아 보고 싶다. 우리 너무. 네, 레일라 훨씬 귀엽지. 아. 이거 세상에 한 마리만. 귀엽죠? 차트에서 자. 보고 싶다. 아 진짜. 처음에는 못 와봤는데 그냥 저희 냄새에 뭔가 맡으면서 진짜 울쩡. 막 달려. 계속 안 기웠어요. 진짜. 같이 자고 같이. 계속 같이 있었어요. 아침에 일어나면 맨날 이렇게 하고 있어요. 여기 맨날 껴요. 계속 쳐다보고 있으면은 제가 못 일어났습니다. 아 진짜 귀여워. 잘해요. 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 잘해요.